적성, 거북 등 수피를 보았다. 적성, 거북 등 수피를 보았다. 적성입니다. 적성, 거북 등 수피를 보았다. 거북 등 모양이네요, 수피가. 적성, 거북 등 수피를 보았다. 소나무는 우리 산에 있는 붉은 수피를 가진 적성과 바닷가에 억색어 튼튼해 보이는 흑성 혹은 또는 접시 모양의 잔가지가 둥글게 쏘아오르는 반송 등이 있습니다. 적성의 전형적인 거북 등 수피를 보았습니다.